โอ้ย ละนา โอ้ย โอ้ย ละนา ลำทำนองอุบลนี่ มันเป็นหยัง คนคือจั่งฮัดนำยากแท้ มันเป็นจั่งใด มันต้องมีอันพรสวรรค์มา 50 ก่อนเด้ ปานนั้นบ่ครับ ปานนั้นเลย หมอลำอุบลต้องมาเรียนให้มันถึงผงของมัน เดินจักสิว่าจั่งใด ถึงเมโลดี้ของมัน มันมีการโอหลาย การโอแบบง่ายๆ นี่ก็มี มาฟังการโอง่ายๆ เอา บัดทีนี้อันโอแต่ละเทื่อนี่ เอาสมมุติว่าไปลำแต่ละหม่องนี่ โอคือเก่าจักเทื่อบ่ ก็แล้วแต่อันอารมณ์สุนทรีย์ว่า นี่ล่ะ หม่องคนเฮ็ดนำยาก เป็นหยังอุบลแบบคนคือเฮ็ดนำยาก เพราะลางเทื่อแม้แต่หมอลำเองก็ยังโอบ่คือเก่า แม่น แม่นเด้ มันบ่มีว่า เมื่อรักพี่ถูกลอยแพ มันบ่ได้มีเมื่อรักตลอด มันบ่ได้ตายตัว บ่ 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 แล้วการโอนี่บ่ได้โอคือเก่าอีก เอาฟังสิ เอา โอสู่ฟัง ตัวอย่าง โอแบบหนึ่ง โอแบบคนธรรมดาที่เสียงบ่ปานใด โอ้ย ฟ้าเอ้ย ฟ้าฮ้องโยน เสียงโยนโยน ฟ้าฮ้องส่ง เลิบัดนี้บัดว่าฟ้าฮ้องส่ง เสียงตึงพุ้นตึงพี้ พี่บ่ลางคิดฮอดน้อง อยากเห็นหน้า พี่จะมา โอ้โห โอ้ย ละนาง ป๊าด อันนี้คือโอธรรมดา ธรรมดาบ่ครับนี่ ธรรมดา ธรรมดา ไปเฮ็ดนำตามนี่คือได้เลย เป็นหมอลำ บัดนี้โอยากบัดนี้ เอา มียากกว่านี้อีกนะ ยากมันสิมีสองอีกเด้ ยากหนึ่ง โอ้ย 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 ฟ้าเอ้ย ฟ้าฮ้องโยน ละยืนก็ไอ้โพนกังกบสองเด้อนะ โอยากหนึ่ง โอยากสองบัดนี้ ลองเบิ่ง โอ้ย ละนา โอ้ย โอ้ย ละนา อันนี้ต่อกันมา นี่ มันหลายอันแท้เด้ ป๊าด พี่น้อง บ่แม่นธรรมดา ผมนึกว่ามันโอแบบเดียวแล้วก็แล้ว คือจั่งขอนแก่น บ่แม่นบ่ครับ โอ้ย บ่แล้ว ขอนแก่นบัดนี้เสียงแคนจวดเนี่ย ลำจั่งซี้ ขอนแก่น อันนี้จื่อเพิ่นมาเด้อ ครับ บ่ได้ถนัด ละพอแต่เฒ่าหนุ่มน้อย ง้อยแผ่นบาลานหินปูน ดังเสียงนางนี้ สิส่งเสียงเจื้อแจ้ว บัดนี้ถึงเวลาแล้ว หลานขอแจ้วนิทานต่อ ลานางเอ๋ย 10 นิ้วนบจอกก็มาขอเจ้าให้อยู่นำ แค่นี้ อันนี้ว่ายากขอนแก่นเลยเด้นี่ ครับ ถ้าแม่นคนคู่มื้อลำ ลำบ่ได้จั่งซี้อีก ครับ ป๊าด พี่น้อง พระเอกลำอุบล ลำทำนองขอนแก่น ครั้งแรกนะครับที่ได้ยิน ปกติ บ่ลำ บ่ลำ บัดนี้สารคามบัดนี้ เอ้า มีสารคามอีก กาฬสินธุ์ กาฬสินธุ์สารคามก็อีกอย่างเด้ เสียงนี่บ่ ได้เบิด แล้วแฟน แฟนเอ้ย โอ้ โอ้ โอ้ย ละนางเอ้ยนาง ละส่วนว่าพี่มาทนทุกค่ำเช้า มานอนคงแต่เดือนหก แม่นฝนตกฝนริน กะเที่ยวไปนอไถของ ละนอนสองคนนอกับเพื่อน หมอบุญศรีผู้ครองโสด บ่เคยเข้าสู่บ้าน สงสารกาดอกแก่เกิน ละนางเอ้ยนาง แน่นอน นี่มันเป็นสารคาม ให้ลำไปตามสิ่งมันก็ได้ ครับ เพียงการขึ้นการลง การเอื้อนกันเอ่ย เวลาลำบรรยาย ครับ บรรยายไปนี่ มันไผก็ลำพอได้ ครับ แต่ว่าตอนขึ้นตอนลงเอื้อนเอ่ยนี่ต้องให้มันได้ ในสถานการณ์ของทำนองนั้นๆ ต้องมีทำนองนั้นๆ เด้ บ่แม่นว่าลำอุบล